2 Corinthians chapter 10. Αὐτὰς δὲ ἐγὼ Παῦλος παρακαλῶ ὑμᾶς διὰ τῆς πραότητας καὶ ἐπιεικείας τοῦ Χριστοῦ, ὁς κατὰ πρόσωπον μὲν ταπεινὰς ἐν ὑμῖν, ἀπὼν δὲ θαρρῶ εἰς ὑμᾶς. Δέομαι δὲ τὰ μὴ παρὼν θαρρῦσαι τῇ πεποίθει ᾗ λαγίζομαι τὰ μισῆ, ἐπὶ τινας τοὺς λαγιζομένους ἡμᾶς ὡς κατὰ σάρκα περιπατοῦντας; Ἐν σαρκὶ γὰρ περιπατοῦντες οὐ κατὰ σάρκας στρατευόμεθα. Τὰ γὰρ ὅπλα τῆς στρατείας ἡμῶν οὐ σαρκικά, ἀλλὰ δυνατὰ τῷ Θεῷ πρὸς καθαίρεσιν ἀκυρωμάτων, λαγισμοὺς καθαιροῦντες καὶ πᾶν ὕψωμα ἐπειράμενον κατὰ τῆς γνώσεως τοῦ Θεοῦ, καὶ αἰχμαλωτίζοντες πᾶν νοῆμα εἰς τὴν ὑπακοὴν τοῦ Χριστοῦ, καὶ ἐν ἑτοίμῳ ἔχοντες ἐκδικῆσαι πᾶσαν παρακαὴν ὅταν πληρωθῇ ὑμῶν ἡ ὑπακοή. Τὰ κατὰ πρόσωπον βλέπετε, ἢ τίς πεποίθην ἑαυτῷ Χριστοῦ εἶναι, τοῦτα λαγίζεσθω πάλιν ἐφ᾽ ἑαυτοῦ, ὅτι καθὼς αὐτὰς Χριστοῦ, οὕτως καὶ ἡμεῖς. Ἐάν τε γὰρ περισσότερον τι καλκήσωμαι περὶ τῆς ἐξουσίας ἡμῶν εἰς ἔδοκιν ܗ κυρίας, εἰς οἰκοδομὴν καὶ οὐκ εἰς καθαίρεσιν ὑμῶν, οὐκ αἰσκυνθήσομαι. Ἵνα μὴ δόξω ὡς ἂν ἐκφαβὴν ὑμᾶς διὰ τῶν ἐπιστολῶν. Ὅτι αἱ ἐπιστολαὶ μὲν φθῆσιν βαρεῖ καὶ ἰσχυραί, ἡ δὲ παρουσία τοῦ σώματος ἀσθενὴς καὶ ἀλάγας ἐξουθενεμένος. Τοῦτα λαγίζεσθω ἀτοίουτως, ὅτι οἶοι ἐσμεν τῷ λάγῳ δι᾽ ἐπιστολῶν ἁπάντες, τοίουτοι καὶ παράντες τῷ ἔργῳ. Οὐ γὰρ ταμῶμεν ἐγκρῖναι ἢ συγκρῖναι ἑαυτοὺς τῇ σὺν τῶν ἑαυτοὺς συνιστανόντων, ἀλλὰ αὐτοὶ ἐν ἑαυτοῖς ἑαυτοὺς μετροῦντες καὶ συγκρίνοντες ἑαυτοὺς ἑαυτοῖς οὐ συνίασιν. Ἡμεῖς δὲ οὐκ εἰς τὰ ἄμετρα καλκησάμεθα, ἀλλὰ κατὰ τὰ μέτραν τοῦ κανόνος, οὗ ἐμέρισεν ἡμῖν ὁ Θεὸς μέτρου, ἐφικέσθαι ἀκρὶ καὶ ὑμῶν. Οὐ γὰρ ὡς μὴ ἐφικνούμενοι εἰς ὑμᾶς ὑπερεκτείναμεν ἑαυτούς, ἄκρι γὰρ καὶ ὑμῶν ἐφθάσαμεν ἐν τῷ εὐαγγελίῳ τοῦ Χριστοῦ. Οὐκ εἰς τὰ ἄμετρα καλκόμενοι ἐν ἀλλατροίοις κάποις, ἐλπίδα δὲ ἔχοντες ἀξανεμένης τῆς πίστεως ὑμῶν ἐν ὑμῖν μεγαλυνθῆναι κατὰ τὸν κανόνα ἡμῶν εἰς περισσείαν, εἰς τὰ ὑπερέκεινα ὑμῶν εὐαγγελίσασθαι, οὐκ ἐν ἀλλατρίῳ κανόνι εἰς τὰ ἕτοιμα καλκήσασθαι, ὃ δὲ καλκόμενος ἐν Κυρίῳ καλκάσθω. Οὐ γὰρ ὁ ἑαυτὸν συνιστάνων ἐκεῖνός ἐστιν δοκιμάς, ἀλλὰ ܗὸν ὁ Κύριος συνίστησιν.